มีสติควบคุม เมื่อพูดออกไปแล้วมันเดือดร้อน ตี้กำกลอนเปิ้นว่า คิดเสียก่อนแล้วค่อยถาม ตรองเนื้อความก่อนตอบ ตรวจตราให้รอบคอบก่อนทำ เมื่อ 2 เดือนตี้แล้ว มีก๋านประชุมกั๋น เรื่องกำบ่าเก่ากำโบราณ เช่นว่า ป้อจายป้อจ๊า ป้อถ้ากิ๋นกับเมีย ป้อต๋าเพียอุผิ ป้อทะลิแอ่วกาด ป้อน้ำหยาดค้นก้น ป้อน้ำต้นปากกุด ป้อสุดขี้เหือด ป้อเดือดเหมือนผี ป้อหนีแสนเตื้อ อันนี้เป๋นเรื่องของป้อจาย ถ้าเป๋นแม่ญิงก็ว่าแม่ญิงแม่ยัง แม่กางไก่ฮั้ว แม่หัวไก่ข่ม แม่จ่มภาวนา แล้วบางคนบ่เข้าใจ๋ในกำนี้ ไปหลั่นออกปากว่า แม่ญิงแม่ยาง แม่ญิงนี่คือผู้แม่ญิงแต๊ แม่ยางนี่เหมือนกับยาง เหมือนกับกะเหรี่ยง เหมือนปากะยอ ปออธิบายออกไปแล้ว ปรากฏว่าเกิดเป๋นปมขึ้นมา นั้นก็คือมีปากะยอกะเหรี่ยงอยู่ตวย บ่ปอใจ๋ ว่าไปว่าหื้อเปิ้นเป๋นยาง เป๋นคนฮะ คนโอ่ย คนบ่สะอาด คนสกปรก ก็เลยเกิดเถียงกั๋นขึ้น เกือบจะซัดหมักกุยกั๋นแล้ว อันนี้เป๋นต้น อู้ง่าย อู้ไปแล้วง่าย จะว่าหยังหื้อคนหื้อพิจารณาเหียก่อน ถ้ากำกำนี้ไปเถิงหูตั๋วเอง ตั๋วเองจะชอบก่อ ตั๋วเองจะปอใจ๋ก่อ หื้อพิจารณาเหียก่อน แล้วก้อยอู้ก้อยจ๋าหยังลงไป บางทีมันไปกระทบกระเทือนคนอื่น แล้วคนอื่นจะบ่ปอใจ๋ มิตรแก้วสหายคำกั๋นดีๆ แต๊ ไปได้ยินกำตี้บ่ดี คล้ายๆ กับว่าดูแควนกั๋น ประมาทกั๋น ตี้โบราณเปิ้นว่า คิงเป๋นคนคนเดียวกา คล้ายๆ ว่าตั๋วเองเนี่ยเป๋นคนคนเดียว เปิ้นบ่ใจ้คนสักคน เป๋นอะหยังผีเบาไปเหียบ่ฮู้ หมู่นี้เป๋นต้น จึงขอฝากกำนี้ไว้หื้อแก่ต้านผู้ฟังตังหลาย ได้นำไปพินิจพิจารณา อันใดควรว่า อันใดบ่ควรว่า บางทีเมื่อเป๋นละอ่อน เฮาเกยอู้กั๋น เล่นกั๋น พอใหญ่หน้าก้าบานแล้ว มียศถาบรรดาศักดิ์ มีต๋ำแหน่งขึ้นมา เฮาควรจะฮ้องต๋ามยศถาบรรดาศักดิ์ ต๋ามต๋ำแหน่งของเปิ้น เช่น เปิ้นได้ไปเป๋นแก่บ้าน ไปเป๋นกำนัน ไปเป๋นครู ไปเป๋นตี้ต๋ำแหน่งสูงๆ เพราะเปิ้นได้เฮียน ก่อนเฮาฮ้องเปิ้นจะใด บ่าเดี่ยวนี้เฮาต้องฮ้องต๋ามต๋ำแหน่งเปิ้น ฟังแล้วมันเข้าหู แล้วมันม่วนใจ๋ มันบ่เป๋นปม ถ้าเฮาไปฮ้องอย่างเก่า เช่นว่าเมื่อน้อยๆ เฮาเล่นกั๋นอยู่กับกั๋นฮ้องไอ้แก้ว บ่าเดี่ยวนี้เปิ้นเป๋นครูบาอาจ๋ารย์แล้ว ก็ยังไอ้แก้วอย่างเก่าอยู่ อันเนี้ยมันเป๋นปม แล้วก็เกยถูกเกยหลงกั๋นมา เลยบ่ใค่ถูกกั๋นไปเหียแล้ว เพราะเหตุว่าเฮาบ่ได้พินิจพิจารณา ว่าคนบางคนเปิ้นก็บ่ถือ บางคนเปิ้นถือ บางทีเปิ้นได้เป๋นครูบาอาจ๋ารย์ก็ฮ้องเปิ้นอย่างเก่า อี่แก้วอย่างเก่า เพราะมียศถาบรรดาศักดิ์ เป๋นนายร้อย เป๋นนายจ่า เป๋นนายดาบ เป๋นนายพันแล้ว ควรจะฮ้องต๋ามต๋ำแหน่งนั้น พิจารณาเหียก่อน ว่าอันใดไป จะไปถือตั๋วว่าเฮาเนี่ยเกยเป๋นเปื้อนเป๋นฝูงมาก่อน แต่คนอื่นมันฟังแล้ว มันบ่ฮู้ว่าเฮาเป๋นเปื้อนเป๋นฝูงกั๋นมา ต่อหน้าธารกำนัน ต่อหน้าคนหลาย ควรจะยกย่องกั๋น หื้อเป๋นจ๊ะเป๋นนะ เป๋นอย่างเป๋นอย่าง เช่น เกยอยู่วัด เกยส่งข้าวหื้อตุ๊กิ๋น เยียะ แล้วก็ไปปะตี้อื่น ก็ไปฮ้องอย่างเก่านั้น ตุ๊แก้ว ตุ๊แก้วอย่างเก่า เพราะเปิ้นได้เป๋นปลัดแล้ว เป๋นสมุห์แล้ว เป๋นใบฎีกาแล้ว เป๋นพระครูแล้ว ก็ควรจะฮ้องเปิ้นต๋ามยศถาบรรดาศักดิ์ใน ต่อหน้าธารกำนัน ในส่วนตั๋วนั้นจะว่าหยังก็ว่าได้ เพราะมีสองคนได้ยินกับกั๋น หมู่นี้เป๋นต้น จึงขอฝากกำนี้ไว้ หื้อแก่วงศาคณาญาติต้านผู้ฟังตังหลาย เพราะกำปากเนี่ยมันเป๋นลม ถ้ามันเป๋นปมมันแก้ยาก มันจะบ่ถูกบ่ลงกั๋น วันนี้ตุ๊ลุงจะได้นำเอากำว่า ธรรมะของผู้ใหญ่ตี้มีหน้าตี้ดูแลรักษา เช่น เป๋นเจ้าอาวาส เป๋นผู้ใหญ่บ้าน เป๋นกำนัน เป๋น อบต. เป๋นปลัด เป๋นนายก อบต. เป๋นอะหยังขึ้นไป ตลอดเถิงครูบาอาจ๋ารย์ เป๋นประธานสภา เป๋นรองประธาน บ่ใจ้นับได้นับเป๋น จะต้องมีคุณธรรมประกอบ หื้อได้ต๋ำแหน่งความเป๋นอยู่ของเฮาหื้อมันดีขึ้น ควรจะประกอบด้วยคุณสมบัติ คุณสมบัติก็คือคุณธรรมนั่นเอง เปื้อบารมีของเฮาจะได้เพิ่มพูนขึ้น เช่น เป๋นผู้ใหญ่บ้านจะต้องประกอบด้วยธรรม เรียกว่าสังคหวัตถุสี่ คือก๋านสงเคราะห์ด้วยสิ่งของสี่อย่าง เมื่อตะวานี้ป้อหลวงอำเภอหางดงได้โทรมาว่า ยินดีกับตุ๊ลุงตี้ได้นำเอาธรรมะข้อนี้มาเสนอ เปื้อจะหื้อป้อหลวงกำนันตังหลายได้ฮับเอากำนี้ไปปฏิบัติ เปิ้นเป๋นผู้ใหญ่บ้านมาเมื่ออายุ 25 ปี๋แล้ว มาบ่าเดี่ยวได้ 10 กว่าปี๋ เป๋นอันว่าเป๋นป้อหลวงได้สามสมัยติดๆ กั๋น เพราะเปิ้นปฏิบัติต๋ามคุณสมบัติของความเป๋นป้อหลวง ของความเป๋นแก่บ้าน สิ่งตี้ป้อหลวงกำนัน ครูบาอาจ๋ารย์ ผู้หลักผู้ใหญ่ตังหลาย ควรจะนำไปกึ๊ดไปใจ๊ นึ่ง เงิน สอง แม่ญิง อันนี้ควรอย่าไปล่วงละเมิด เงินอันใดตี้เป๋นของเฮา เปิ้นหื้อเงินเดือน พอใจ๋ในอันนั้น ยินดีในอันนั้น อันใดตี้มันเศษ อันใดตี้มันเหลือ มีส่วนได้เปิ้นเอาหื้อ ก็ยินดีเอา อันใดตี้มันบ่ดีเอา เปิ้นว่ามันเป๋นของแสลง กิ๋นเข้าไปแล้ว ค้นต๊องค้นไส้ เจ็บต๊องเจ็บไส้ อันนั้นบ่ควรดีกิ๋น บ่ควรดีเอา แม่ญิงตี้บ่ใจ้เมียเฮา บ่ใจ้ลูกของเฮา บ่ใจ้ผัวของเฮา บ่ใจ้อะหยังของเฮา จะไปล่วงละเมิด มันจะตัดทอนความเป๋นผู้ใหญ่บ้าน ความเป๋นกำนันลงไป หมู่นี้เป๋นต้นเปิ้นเสนอมา เมื่อตะวานี้ตุ๊ลุงนำมาเสนอกำว่าทาน คือผู้ตี้เป๋นผู้นำคน ครูบาอาจ๋ารย์ก็ดี ใผก็ดี จะต้องมีก๋านสงเคราะห์เอ็นดูสงสาร มีครูหลายคนหันนักเรียนตุ๊กๆ ยากๆ ผ้าผืนเดียว กระโปรงผืนเดียว ก๋างเก๋งผืนเดียว เอามาโฮงเฮียน สังเกตผ่อแล้วเอ็นดูสงสาร ไปเซาะมาหื้อคนตุ๊กคนยาก อันนี้ฮิเรียกว่าทำหน้าตี้ของครูบาอาจ๋ารย์ พระสงฆ์พระเจ้าตี้เป๋นหัวหน้าคน เช่น เป๋นเจ้าอาวาส เป๋นเจ้าคณะตำบล ก็จ๋ำเป๋นจะต้องมีก๋านหื้อตาน เช่นว่า วัดใดวาใด หรือว่าเปิ้นก่ำลังทำอันใด ตี้มันเป๋นสาระประโยชน์ เอาละอ่อนมาเข้าค่าย เอาพระเอาเณรมาเข้าค่าย อบรมศีลธรรม จ๋ำเป๋นจะต้องหาทุนมาใจ๊จ่าย ปอจะหาได้ในฐานะตี้ตั๋วเป๋นเจ้าคณะตำบล ก็หาทุนมาจ้วย อันนี้ฮ้องว่าทาน เป๋นผู้ใหญ่ตี้มีคนนิยมชมชอบ เป๋นเจ้าอาวาส เปิ้นมาใจ๊สถานตี้ของตั๋วเอง ดูแลใจ๋ใส่ผ่อกอย หาเงินหาทอง หาอาหารก๋านกิ๋น หาน้ำส้มน้ำหวานมาจ้วย อันนี้ก็ฮ้องว่าตาน หรือว่าเวลาใดไปหื้อโอวาท เปิ้นนิมนต์ไป เปิ้นเจิญไป แล้วเปิ้นเอาสตางค์ใส่ซอง เฮาหื้อโอวาทเตศน์เสร็จแล้ว เปิ้นเอาสตางค์ใส่ซอง มาถวาย เป๋นก้าน้ำมันก้ารถ เฮาควรทำใจ๋หื้อเป๋นผู้ใหญ่ นั้นก็คือเอาซองเอาปัจจัยมอบคืนหื้อเปิ้นเหีย เปื้อจะได้เอาใจ๊จ่ายต่อไป อันนี้บารมีของความเป๋นผู้ใหญ่จะได้เพิ่มเติมขึ้น บ่หันแก่ได้เกินไป ข้อนี้ได้นำมาเสนอเมื่อตะวาแล้ว เป๋นตี้จับใจ๋ เพราะว่าป้อหลวงหางดงได้โทรมา ข้อตี้สอง ปิยวาจา แปลว่าถ้อยกำอันอ่อนหวาน ก็ถ้อยกำอันเป๋นตี้ม่วนใจ๋ เป๋นตี้น่าฮัก กล่าวกำบ่สะทกสะเทือน เป๋นหมอ เป๋นพยาบาล เป๋นอันใดก็ต๋าม คนอื่นฝากฝีฝากไข้กับตั๋ว เป๋นป้อหลวงกำนัน จาวบ้านฝากฝีฝากไข้กับตั๋ว เป๋นครูบาอาจ๋ารย์ นักเรียนนักศึกษา ฝากความฮู้ไว้กับตั๋ว หัวหน้าคน บ่ว่าจะเป๋นหัวหน้าคนงาน พยายามใจ๊กำปาก เรียกว่าปิยวาจา เจรจาอันอ่อนหวาน เจรจาไพเราะ เจรจาหื้อเป๋นตี้น่าฮัก บ่อู้ข่ม บ่อู้ขู่คนอื่น ยิ่งเป๋นแม่ก๊าป้อขายแถม ยิ่งจ๋ำเป๋นเป๋นอย่างมาก ตี้จะต้องใจ๊กำกำนี้ เรื่องราวเหล่านี้ บ่จ๋ำเป๋นจะต้องสอนกั๋นว่าหื้อว่าเจื้อใด บ่ต้องสอนกั๋นแล้ว ฮู้เอาคนเดียว เยียะเจื้อใด จะหื้อมีลูกค้านักๆ เยียะเจื้อใด จะหื้อจาวบ้านเฮาเคารพนับถือ เยียะเจื้อใดจะหื้อคนไข้ของเฮาได้มีความอุ่นใจ๋ในตั๋วเฮา เยียะเจื้อใดจะหื้อนักเรียนมีความอุ่นใจ๋ในครูบาอาจ๋ารย์ พยายามหลีกเลี่ยงกำตี้ขู่กั๋น กำตี้โบราณเปิ้นว่า สั้นเต้าบ่ากอก ยาวเต้าบ่ากอก อู้กับใผก็อู้แบบนั้นตลอดเวลา อันนี้ขอฝากไว้กับผู้ตี้มีหน้าตี้ตี้จะต้องรับผิดชอบคน รับผิดรับชอบตวย ถ้าว่าเขาเจ็บไข้ได้ป่วยก็รับผิดตวย ถ้าเขาหายจากก๋านป่วยก็ได้รับความชอบตวย แก่บ้านกำนัน ต้องรับผิดชอบจาวบ้าน หน้าตี้ของใผของมัน เจ้าอาวาส พระผู้ใหญ่ เจ้าคณะตำบล เจ้าคณะอำเภอ ต้องรับผิดรับชอบกับพระสังฆาธิการหัวหน้าคน เป๋นหัวหน้าคนต้องรับผิดชอบ เพราะเฮามีหน้าตี้ เป๋นหมอ เป๋นพยาบาล ต้องใจ๊กำอู้กำจ๋า พยายามหลีกเลี่ยงกำตี้มันจะผิดหัวกั๋น โบราณเปิ้นว่า อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ คือกำอันใดตี้นำเสนอไป เป๋นกำตี้มันถูกต้องก็นำเสนอไป อันตี้บ่ถูกต้องพยายามหลีกเลี่ยง บ่ต้องนำไปเสนอ ตี้ตุ๊ลุงว่าเมื่อตะกี้ คนตี้เป๋นยาง เป๋นตี้กะเหรี่ยง ตี้เป๋นปกญอ ฟังแล้วบ่ปอใจ๋ เกิดเถียงกั๋นขึ้น เพราะกำปากเป๋นลมเป๋นปมแก้ยาก ตรงกับกำกำนี้ตี้ว่า ปิยวาจา หมอบางคนอู้ม่วน อู้ม่วนจ๋าหวาน บางคนก็เอ็กปั๊ดเอ็กปั๊ด นอกจากเป๋นพยาธิแล้ว ยังซ้ำเติมด้วยกำอู้กำจ๋าเข้าหูตวยแถม เป๋นพยาธิก็เลยซ้ำเติมกั๋น เหมือนกับแม่ออกตี้โทรศัพท์มาหาตุ๊ลุงวันก่อน แม่เปิ้นต๋ายตึงคน ก็ฮู้อยู่ว่าคนสูญเสียจีวิตจากกั๋นไป ซึ่งอยู่ตวยกั๋นเป๋น 20 30 40 50 ปี๋ เมื่อมาพรากจากกั๋นไปแล้วก็ย่อมจะเศร้าสร้อยโศกตุ๊กข์หา ยิ่งเป๋นป้อเป๋นแม่ เป๋นผัวเป๋นเมีย ยิ่งเอากั๋นใหญ่ เพราะเหตุว่าจากกั๋นไปก็โศกก็เศร้า เปิ้นไปถามเมื่อถามหมอตี้ไหนบ่ฮู้ หมอเมื่อก็มาตายว่า แม่บ่ได้เกิดเตื้อ ไปอยู่ตี้เก๊าบ่าหนูนปู๊น เนี่ย มันเป๋นก๋านตอกย้ำกั๋น บ่มีปิยวาจ๋า บ่มีกำอู้ตี้จะไปแก้ไขปรับปรุง หื้อเปิ้นได้ไปเกิดไปงอกไปสู่สุคติโลกสวรรค์ ว่ามาแล้วขาดความเคารพนับถือกั๋นไปเหียแล้ว บ่ใค่กิ๋นเส้นกั๋นไปเหียแล้ว บ่ว่าเฉพาะผู้หลักผู้ใหญ่เลย แม้แต่คนธรรมดาเฮานี้ก็เช่นเดียวกั๋น พยายามมีปิยวาจ๋า อู้จ๋ากั๋น หื้อมันโล่งส่งกั๋นปอ เตื้อเปิ้นเป๋นนายร้อยนายพันแล้ว ไปฮ้องจื้อเปิ้นอย่างเก่า ไอ้นั้นไอ้นี้ใส่เปิ้น ในตี้ธารกำนัล อันนี้เปื้อหื้อเฮาตังหลายตี้มีหน้าตี้ ตี้จะต้องรับผิดชอบคน พยายามใจ๊กำปาก ฮ้องกั๋นว่าปิยวาจา เจรจาอันอ่อนหวาน กำเข้าหู บ่ดีถูออกปาก มีฮู้ กาว่าบ่มีบ่ฮู้ เฮาก็ไปถูออกปาก ไปเล่าเปิ้นแถมต่อ ทั้งๆ ตี้เปิ้นเจ็บอยู่หั้นแล้ว ไปตอกย้ำเปิ้นแถม หมู่นี้เป๋นต้น มีหนังสือพิมพ์ลง หมอนึ่งเป๋นขี้ยา หมอนึ่งเป๋นขี้เหล้า หมอขี้เหล้านั้นอายุแก่กว่าหมอขี้ยา ต่างคนต่างฮู้กั๋น วันนึ่งมาปะใส่กั๋น หมอขี้เหล้าเอิ้นใส่หมอขี้ยาว่า ไอ้ขี้ยา คิงไปตี้ไหนมาบ่ะ หมอตี้เป๋นขี้ยามันเป๋นขี้ยาอยู่แล้ว มันได้ยิน มันก็บอกว่า ไอ้ขี้เหล้า คิงไปตี้ไหนมาบ่ะ หมอตี้เป๋นขี้เหล้าแก่กว่าหมอขี้ยา บ่ปอใจ๋ เพราะว่าหมอขี้ยามาฮ้องว่า ไอ้ขี้ยา คิงไปไหนมา ก็เลยเกิดคอมเมนต์กั๋นขึ้น เอาไปเอามาตี๋กั๋นเหียก่อน งอมใส่กั๋นตี๋เหียก่อน เอาเข้า เอาเข้า หมอขี้เหล้านั้นมันแก่กว่า บ่ใค่แป๊ ก็เลยใจ๊อาวุธก๋ำมีดแตงหมอขี้ยา หมอขี้ยาต๋าย หมอขี้เหล้าไปอยู่ในคอก บ่เกิดผลประโยชน์อะหยังมาสักอย่าง เพราะเฮาบ่จ้างใจ๊กำอู้กำจ๋า ปิยวาจานี่มันตรงกับตี้ว่า กำปากเป๋นลมเป๋นปมแก้ยาก วันนี้ได้นำเอาเรื่องเบาๆ เนี่ยมาฝากปี้น้องลูกเต้าหลานเหลนหื้อได้ฟัง เปื้อจะได้ฮู้สึกตั๋วเก่าว่า เวลานี้เฮาได้ฮับหน้าตี้เป๋นอะหยัง เป๋นผู้หลักผู้ใหญ่ ปกครองบ้าน ปกครองต๋ำบล ปกครองวัด ปกครองนักเรียน พยายามใจ๊กำปากหื้อมีสาระมีประโยชน์ เพราะว่าคนเฮานี้มันเหมือนสิงสารสัตว์ ด่ามันเต้าใดมันก็บ่เข้าใจ๋ มันก็บ่ฮู้ โบราณท่านว่า เสียงก๊อง เสียงกลอง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตส ยกตั๋วอย่างหื้อฟัง คนไทยมันโขดหื้อฝรั่ง แล้วคนไทยด่าฝรั่ง มันโขดอะหยังฮู้ ด่าฝรั่ง ขอโต้ษนี่ กำนี้หยาบไปหน่อย ถ้าบ่หื้อโต้ษ ยังใส่โต้ษอยู่ก็ต๋ามใจ๋เต๊อะ ขอกั๋นแล้วก็ยังว่าหื้อกั๋นอยู่ก็ต๋ามใจ๋เต๊อะ มันด่าฝรั่งว่า ไอ้ช้างเย็ดแม่มึง เต๊อะ ฝรั่งมันก็บ่ฮู้ ไปถามเมียมัน เมียมันเป๋นคนไทย ไปถามว่าเขาพูดอะไร เมียก็บอก มันก็มากึ๊ดไป แตนตี้มันจะโขด มันก็เลยตอบว่า เออ เป๋นไปไม่ได้ ว่าอั้น เออ เต๊อะ มันบ่ฮู้เรื่อง มันก็เลยบ่โขดบ่เกลียด คนเฮานี่มันฮู้เรื่องฮู้ราวกั๋น มันจ๋ำเป๋นต้องโขดต้องเกลียด เพราะฉะนั้นฝากฝังไว้กับปี้น้องตังหลาย จะว่าอะหยังลงไป จะอู้หยังลงไป พยายามพิจารณาเหียก่อน จะกระทบกระเทือนคนก่อ กระทบกระเทือนสถาบันก่อ บางคนทำงานจ๊าดดี จ๋ำเป๋นจะต้องลาออกจากหัวหน้า ลาออกจากคนจ้าง เพราะคนจ้างปากบ่ม่วน บ่มีปิยวาจ๋า แป๋งบ้านไว้หื้อคนเจ้า ทำสัญญากั๋นจะเจ้า 3 เดือน ได้เดือนป๋ายเหียแต๊ คนเจ้าบ่อยู่แล้ว ทั้งๆ ตี้ออกเงินล่วงหน้าไป 1 เดือน ได้ 5 วัน 6 วันจ๋ำเป๋นต้องหนี เพราะเจ้าของบ้านบ่มีปิยวาจา บ่มีกำอู้ตี้ม่วน ตี้เป๋นตี้น่าตี้ฮัก กำปากนี้บางครั้งก็ทำหื้อคนเฮาเจ็บต๋ายไปก็มี กำปากนี้ ในพระพุทธศาสนาเปิ้นบอกว่าหื้อมีปิยวาจา อันใดตี้เป๋นเรื่องลับๆ ลี้ๆ เปิ้นเก็บไว้เฉพาะ ก็เป๋นเรื่องลับลี้ๆ จะไปล่วงฮู้ของเขา ถ้าฮู้นัก คนตี้ถูกฮู้นั้นมันจะอาย อับอายขายหน้า เอาละ ป้อแม่ปี้น้องตังหลาย ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน ฮิมาก๊าขึ้น มีโชคมีลาภเหมือนกั๋นกู้คนเน่อ ฮับปอนเน่อ ตุ๊ลุงจะหื้อปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง